วันนี้ก็หมู่ 12 แหนมกำ แม่ครัวหมู่ 12 แหนมกำ แยกกำกิ๋น จาดลำหมู่ 9 ไอ้ปี้ หมู่ 4 หมู่ 9 พดแถวหมู่ 12 วัดกาซ่อง ในมอนละเปิ้นมีงานกิ๋นใหญ่ เอาใจ๋ใส่ แม่ครอบแม่ครัวอยากกิ๋น ตึงหนัวละจวนแม่ครัวฟ้อนแอ่น เด้งแม่เด้ง เด้ง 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 แม่เด้งนะ แม่บ่เด้ง อีน้องก็เด้งเข้าใส่ เด้งใส่แม่ครัวใหญ่ เยียะกำกิ๋นจาดลำคณะ หนานสิงห์คำละจวนผู้นำฟ้อนแอ่นนะ อิดขาแล่งแต่งนะ อิดขาแล่งแต่ง อีแม่ก็ยกกะสองแขน แอ่นไปมาโยกซ้ายโยกขวา ละออกลีลากำก่อนแสงมอน อีแม่เอากั๋นแหนมกำแม่นา คนงามยกมือฟ้อนแอ่น วันนี้ก็เป๋นวันดี วันนี้ก็เป๋นวันดี สาวน้อยสาวจี๋ก็โอ้ยหนอสาวแผ้ว มาเถิงแล้ววัดกาซ่อง มีงานบึดขบวน ครัวดานละเปิ้นอย่าเข้า อย่าแห่จากซอเมืองแป้ ปี้นางสิงห์คำอย่าเอาปอน ไปปั่นก่อนลำดวน อีแม่อย่าไปเฒ่าไปแก่ อีแม่ลำดวนนะ จี๋ขย้อมพวงก็โอ้ยหนอกำปั่นเอาปอนละอ่อน ปี้นางสิงห์คำเอาไปยื่นไปปั่นลำดวนละอีแม่ กั๋วแม่เจ็บหัวเข่า นั่นเนาะ กั๋วแม่ครัวเจ็บหัวเข่า เดี๋ยวมันอยากโกนแก๋งนะครับนะ กราบขอบพระคุณตังคุณแม่วาสนานะครับ คุณแม่แสงมอนนะครับ คุณแม่ลำดวนนะครับนะ ตี้เหมาคณะจังซอนะครับ ฟ้อนแง่นฟ้อนแอ่นด้วยกั๋นสนุกสนานนะครับ ต๋ามเส้นตาน ปี้น้องนะครับ ถ้ามีเส้นตานโรงทานอย่าหื้อนางสิงห์คำอ่านนะครับ นาเวรตานหื้อก็ขอกราบเรียนเจิญนี่แม่เน่อ จังซอจังจ้อยอย่าเอาปอนไปปั่นละ ปอนนางสิงห์คำบ่เหมือนกับปอนตุ๊เจ้า ว่าปอนของนางบ่มีป๋ายมีเก๊า บ่เหมือนปอนตุ๊เจ้าว่าสปีติโย กราบขอบพระคุณเนาะแม่ครัวตังหลังเอามาเหมาขนาด น้องลาขอบคุณเมตตากรุณาจังจ้อย เจ้าหล่อนะแม่ครัวตี้อยู่ตังหลังได้มาฟ้อนมารำเนาะนายท่านเจ้า ให้อยู่ดีกิ๋นลำไปยังนานเฒ่า ไก๋รวยกว่าเก่าร้อยเต้าปานเต็ม แล้วได้เงินหมื่น ปี๋หนึ่งได้เงินแสน มีใบแดงๆ ไหลมาหลังคอน สมกับปอนจังซอนะ ว่าบ้านกาซ่องนะเปิ้นมีสามหมู่ ถ้าบ่อู้ใผบ่ฮู้ก็โอ้ยหนอปี้นาง สามหมู่รวมกั๋นก็โอ้ยหนอต้านเจ้า เป๋นศรัทธาวัดกาซ่องก็ในวันนี้เฮาจ้วยส่งเสริมตุ๊เจ้าก็ตังฝ่ายผู้นำ ว่าหมู่ 4 หมู่ 9 พดแถวหมู่ 12 ว่าหัวใจ๋นายมอนเปิ้นรวมกั๋นเข้าวัดกาซ่อง บ้านเฮาละมันตึงเป๋นแบบนี้ แปลกอันใดมันก็ รถล่ะครับ เรียกรถล่ะ ขอประชาสัมพันธ์แหมสักกำนะครับ รถท่านใดนะครับเนาะ เป๋นรถปิกอัพก็ดี รถเครื่องก็ดีนะครับ ตี้จอดข้างพระวิหารนะครับ อี่ป้ออี่แม่ขอความกรุณาย้ายรถเหียสักกำนะครับนะ ตางคณะกรรมการเปิ้นขอเคลียร์รถนะครับ เคลียร์รถตี้จอดข้างพระวิหารนะครับเนาะ ข้างพระวิหารนะครับ เดี๋ยวมันจะเกิดขบวนแห่ของหัววัดเข้านะครับนะ ท่านใดนะครับ ตี้จอดรถเครื่องนะ อี่ป้ออี่แม่นะ ย้ายเหียสักกำนะครับ ย้ายรถเครื่อง ย้ายรถปิกอัพนะครับนะ ตี้จอดข้างพระวิหาร ข้างรอบบริเวณงานตี้ขบวนแห่จะเข้านะครับ ขอความกรุณาย้ายรถกำเด้อแม่เด้อ นะครับ เฮาย้ายไปจอดตังนอกวัดก่อนเนาะแม่เนาะ เดี๋ยวขบวนแห่เข้ามาหลายหมู่บ้านครับผม เออ ถ้าบ่ย้ายได้ยางอย่าเปิบเด้ออี่แม่เด้อ ครับ นะครับ เส้นตานมาเด้อแม่เด้อ ของแม่ฟองนวลนะครับ เดี๋ยวเวียนตานหื้อนะครับผม แม่ฟัง ขอบคุณจ๊าดนักเนาะปี้น้องตังหลาย ก็ตังญิงตังจาย ว่าตังแก่ตังเฒ่า